สอง สี่ หก แปด 10 11 ห้อง บ่ใส่ไว้เลย ติดข้าวบ่อันเป็นแสดง เพื่อนกินเนื้อ มาครบเดียว สีสันมันนี่สิเฮ็ดส้มนะ ตัวนี้ สีสัน สีขามันนี่สิเฮ็ดส้มนะ สองอันนี้ ลองเบิ่ง เพราะคำชูนเพิ่นเฮ็ดน้อยเพิ่นพี่น้องเอ้ย สาวโนก็เลยเอาเพิ่มอีก เพราะคำชูนเพิ่นเฮ็ดบ่เพื่อเมียเลย เอาเยอะซื่อๆ พี่น้อง เอาใบตองมาเพิ่มก็เลยเอาซีนเพิ่มอีก เฮ็ดเพื่อยายกันกินพี่น้อง ซอยก่อนยังผักนะ ส้มทุกคน บ่ได้กินส้มหมูแต่เหิงแล้ว ลองมึงก่อน เฮ้ย ได้ไปกล่องเพิ่มมาเอาอีก ซอยก่อน ซอยแล้วแล้วก็ผักนะทุกคน มันยังกินง่าย นี่ กินเลย นี่หนังมัน ซอยเส้นเดียวเลย คือเนี้ย เนี่ย ไปละ บ่มีเนาะ มีแต่เลือด น้ำเลือดมี เสียดายเด้อ บัดปรุงมันจะ นี่ ผักแล้วเรียบร้อย คั้นแล้วเรียบร้อยนะ วันนี้มีแต่ปรุงทุกคน ตำบักชิเคือแล้วก็มาตำอีกเทื่อนึง มาตำให้มันมุ่นคัก ยังมาห่อนะ เชฟสาวโนเพิ่น นี่พ่อบอกกระเทียม เติมอีก อีกก่อนหัวนึง ฮ้อนพี่น้องเอ้ย อากาศฮ้อน ฮ้อนเอาเลย ตัดผมก็น่าจะเย็นแล้วบ่ คนอื่นนะ ผมยาวเลย ยาวไวอยู่ผม วันนี้วันศีลเนาะ เป็นวันศีลรับ เอ้ย วันศีลนั่นเพ็ง มันตัดบ่ได้เด้อผม มีวันศีลก็ ตัดเพื่อไม่ได้วันศีล หึ ลำ ได้ประมาณจักห่อนี่ ได้บ่ 20 30 ประมาณนั้นนะ บ่ฮอด 30 เสีย เฮ็ดห่อน้อยเด้ ยังมีพอเดียว ถ้าเฮ็ดเป็นห่อ 20,000 มาลุ้นเบิ่งว่ามันสิได้จักห่อ 80 ห่อ โอ้ ห่อจะปรบมือปรบมือนี่ ปะไว้แล้วคือ แล้วก็ห่อตู้บ่ แล้วแล้วบ่ อันนี้แล้ว แล้ว หลายอยู่ เออ บ่กระทงแบ่งให้มัน ยังไง คือปลาทองก็คือสมุนนั่นเนาะ สมุนก็ไปแล้วบ่ แล้ว ทีนี้ใส่ผงนัวลงไปแล้วบ่วงหนึ่งพี่น้อง ลืมให้บ่าวคำสูนถ่าย บัดนี้ใส่อีก พอแล้วเนาะ นัวอยู่แล้ว ใส่เกลือไป เค็ม พอเกลือนะ พอดีเนาะ พอแล้ว เกลือ สิเลิก นี่พ่ออะไร พ่อเกลืออะไรนะ ฮะ เกลือนะ ใส่เท่าใด สองเทื่อเท่าใด ซิมเบิ่งเท่านั้นนะ เออ แล้วจึง มันแหละ ซิมเอา แล้วซิมเบิ่ง ใส่ไปเลยเนาะ ใส่หมดเลย นี่ แต่สิมีน้ำมันออก ข้าวนี่เสิร์ฟหลังเนาะ ข้าวนี่ ใส่เลยก็ได้ คั้นข้าวเดียวนี่ เพราะว่าให้มันทั่วถึง ตัวนี้ได้สำคัญพี่น้องเอ้ย เพราะว่าเวลาเฮ็ดส้มน่ะ ยังสิตำอีกบ่ คันตำแล้วบ่เซอเขา เติมหลัง มันสิเหนียวเด้ บ่ มันสิบ่เข้าเดียว เฮาอยากให้ข้าวนั่นไปทั่วถึง เพราะว่าคันบ่มีข้าวมันก็บ่เป็นส้ม สูตรสาวโน ถามเบิ่ง เคยเฮ็ดจักเทื่อส้มหมูป่านี่ เมยละ เมยเฮ็ดละ ส้มหมูป่าน่ะ บ่ได้ชูเฮ็ดปานใด แต่ว่าอัน เคยเฮ็ดอยู่ส้มปลาส้มหยัง แต่ว่าลักษณะเดียวกันเด้อพี่น้องเอ้ย ใส่เครื่องคือเดียวเลย แล้วก็เอาเผ็ดลงไปหั่นเลย ใส่เกลือ ใส่เผ็ด มื้อนี้ก็มาตำ ตำให้มันสะมัดบ่ เติมหมดเลยบ่เฮ้ย จักลงเบิ่งกัน ได้บ่ เต็มโคก ตัวนี้เต็มโคกเนาะ โอ้ สะมัดครับ ฮ้อนแบบนี้เป็นไวเนาะ อากาศฮ้อนพี่น้อง ก็เป็นไว เช็ดใบตองก่อนพี่น้องเอ้ย ยันมันหัด เฮ็ดคักๆ ก่อน แล้วสูตรเร่งด่วนน่ะสิบ่เช็ดพี่น้อง ในสูตรอันเร่งด่วน สูตรให้เป็นคัก เช็ดก่อน โอ้ ปลาโต สาวโนตำ สะมัดอ่อนตอน พอดีแล้วพุ่นเนาะ ปรุง ซิมเบิ่งแซ่บละ เหิงๆ ได้กินเทื่อนึง เฮ็ดส้มกิน เนี่ย ทำนี้เปล่า ใส่กระโตกนี่ อย่างที่ตองน้อยก็ มัดแนวนี้บ่ มัดแนวนี้บ่ จิกต่อ เนี่ย เข้าน้ำก็ได้เว้ย หวานดี อย่างห่อผ้าห่อเฮ็ดกินของเจ้าอันประมาณ บ้าสิเด้อ เอาของน้อยของใหญ่ว่ากันเด้อเนาะ นี่ มัดแน่นๆ ห่อส้มบ่าวคำสูน เรื่องมันเผ็ดนะ หืม เป็นเรื่อง มันหมุนเข้าหั่นเลยค่ะ หมุน แล้วก็พาอยู่ท้อนั่น ออกบ่ได้ เด็กน้อย มันก็รอดไปรอดมาหั่นน่ะ เออ ซอยกันบ่ได้ ว่าแล้วก็เขาเข้าไปหั่น เฮาหั่นท้อหั่นก็ตายแล้วนะ มีเรื่อยๆ บ้านข้อยเนี่ยจมน้ำตาย มันมีน้ำใหญ่อยู่ มันแบบนั้น ใหญ่บ่ลำไรกับอุบัติเหตุ เข้าใจเด้อครับ เข้าใจ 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 เฮ็ดแล้วอันนี้เนาะเฮ้ย เฮ็ดติดน้ำหนักไปเลย เฮ็ดติดน้ำหนักเอาเถอะ คือเอามาง่ายๆ ตื่นได้แล้วบักน้อย ๆ ตื่นแล้ว ย่าแล้ว เดี๋ยวจะลงไป เดี๋ยวเบิ่งในเสียงก็จักเสียงเสียงได้ เอาเลยสงบแล้วแต่ละมื้อเดี๋ยว นี่ทุกคน ได้อยู่ สอง สี่ หก แปด 10 11 ห่อนะ แล้วก็เขาเจ้ามาซื้อกินนี่ก็สามห่อ นี่ นี่ก็ถ้ามันเป็นแล้วก็ ยังกินน้ำอื่นพุ้นละ ประมาณสองมื้อ มันยังเป็นนะ นี่แม่เพิ่นเฮ็ดลาบ ลาบสุก เออ ตำแจ่วนะ กับปิ้งกับต้มมันบ่ ต้มเครื่องในเมื่อคืนก็ต้มไว้นะ ต้มไว้ นี่ กินลาบมื้อนี้ มา มาพี่น้องมา โอ้ย เขาคิด ลาบหมู เอาคลิปดำนอง เออ นี่ เดี๋ยวเอาคลิป มาเด้อ มาเด้อ เด้อ นี่เหล้าดองยา หรือว่าน้ำอ้อยนาเฮา เอาบ่ ปลาทอง เอาบ่ เหล้าดองยานี่ ถึงครั้งนะ เสร็จๆ มาเลย มา อิ่มแล้วก็กินน้ำเด้ สามัคคี อิ่มแล้วกินแล้วค่อยกิน กินอีกแล้วแน่ มือก็ไป กินคือเดียวล่ะ ฮะ โอ้ย มือท่านล้างไปเลย โอ้ย เอาน้ำมาเพิ่มก่อน มาล้างมือก่อน ซึ่งเขาแล้ว โตขยุกขยุยอยู่นี่ โอ้ย ไปล้างน้ำได้แล้ว เอามีพัก เอามี แก้ข้าวก่อน เรื่องจานเห็นคน น้ำทำเท่าเลยราคามัน อย่ามาเด้อ ชาเด้อ ก็จะบักตาดแม่งอยู่เพิ่นหลังหมูโนบ้า อย่าเฮ็ดด่าหลานเผยจะซ้อทะเลเอาส่งเหลวได้ต้องมีเอา บำรุง บำรุงสุขภาพและทรงผม เอา โอเค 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 โชคดี โชคดีได้ โชคดี จอยตัวเดียว จอยตัวเดียว หาบ่มี นี่ นี่เด้อ น้ำล้างมือแล้วเข้าใจเพื่อมัดได้ โอ้ย ตุ๊กเท่าไหร่ซื้อดอกมาน่ะ 50,000 5,000 บ่ 50,000 อยู่ 15 อยู่เชอเชียวเจ้านะ ต่างประเทศนะ พวกเลย เขาเฮ็ดโลดมันลงนี่ เชื่อบ่เชื่อคอยดูบ่ โอ้ ก้อยเลย กิน กิน ก็เห็นเย็นเหล้านี่เขาขอคักละ ก็คักอยู่นะ หลาย หลาย หลายคนเห็น อ้าว คำว่าจ้อยตัวนี้หลายคนเห็น กินข้าวเลย มาบ่ มา โอ้ เขาเห็นแล้วว่าซั่น เออ เห็นแล้ว FC แล้ว เออ FC หลาย เย็นไหม เย็นไหม มาทุกคน จ้อยเด้อ จ้อยเด้อ เห็นแท้ มาเชื่อปะ เด้อ เด้อ กินเด้อ กินเด้อ อันนี้บายองบ่เนี่ย อันนี้บายองบ่ ของแท้แล้วนะ ของแท้บายอง แท้ข้าว อร่อย รสตกเปกเนาะ ครบชุด เพื่อสุขภาพและทรงผม นี่ บ่คือนะ ให้ดูเบิ่งนะ เนี่ยผักนะ ผักอีเลิศแนวครับ บ่คือนะ จูแม่จะบอก มาเลยนะ สามคนกินบ่เบิด ยังบ่ได้กินข้าวเช้าแต่ปานนี้ โอ้ 11 โมงมันยังกิน เขาสองคนแล้วชาวบ้านจะนอนก่อน มาแล้ว เห็ดมันเสิร์ฟลาบนั่นแล้วเห็ดละ เสิร์ฟมาเกาะแม่ล่ะ หมูป่าน่ะ เด้มาเกาะอยู่เฮือนน่ะ ป่ายังน่ะ เสิร์ฟถ้วยนึงยังมีผู้มัก มันมีเห็นอยู่ว่า โอ้ มาถุงนึงเมื่อวาน ยังมีผู้เยอะ เนื้อบ่เท่านั้นนี่ก็แซ่บอยู่ ส่งไหมลูก ผมมีโชคผมจะเท่าไหร่ มาให้ก้อยบอกกิน กินบ่ล่ะ ประกันจะไหน หลับก่อนนะแซ่บกว่าอันนั้นน่ะ นี่มื้อวานก็ไปประกัน ไปเลย ยังบ่เห็น เขาก็เอาเป็ดมาหวานให้กิน มันกิน อย่างว่าดวงดี ปรับดวงดีนี่ หายากได้ดวงนี้เลย ไปเอาให้ไปส่งมาหัน มาหัน ไปส่ง แล้วเวลาไปส่งกับมือ อยู่ในพวกมือ เออ มา เช็ด แต่คนนั้นเตะเนาะ ไปสิเดียว ชั่วโมงนึงไปฮอด พอเดียวชั่วโมงนึงจบ บักน้อยยังบ่ตื่น อันนั้นนี่รัดบักกระจูมแล้วอันนี้ ดื้อเนี่ยขันหน้า ลานตะกะต้าย ทำรู้กับเจ้าอยู่ เขาลืม ที่ลานลืม มักไวมักแดง ที่รัดอีกแล้ว ที่ลานทะเลนี่ละ ฮ้อนสุด เอาเข้ากันดีกว่า บ้านนึงอะไรเห็นไหมเนี่ย บ้านนึงแบบคนไทยเนี่ย ไปแล้วแม่มาเชิญหลานสาวอีกกับอีนี่หลานมาพอดี หลานตัวนั้นอีก ลูกอีกอะ ลูกอีนี่หลานมาแต่อัตตปือ ต่อดวงดี ก็จุมาตั้งแต่ปือ หมูต้มมาตั้งแต่ปือ กินกันอย่างนี้ ปล่อยให้เราไปได้แล้ว ได้แล้ว ปล่อยให้เราไปได้ แล้วแกงทำนี่ก็ได้แล้ว เด็กเลยมันก็มีเด็กชอบกินชอบเจออ่ะ นี่ลงหรือเปล่า จับเชื้อลมมาหา มันโสมเอาซา เย็นมาเฮอนั่น เต็มถ้วย แล้วจักบ่เป็นอีเลย มันหากินนี่นี่ จักมันเอามาเฮอมาเลย พอทิ้งมาเลย คืนนี้บ่ คืนวานนี้บ่ ฟันเนาะ บ่เฮออีหลีเฮ้ย เออ มันก็เห็นแล้ว ฟันเห็นแล้วอยู่ดีฟันแล้วเออ ฟันละเมอ ก็บ่ถึงปานนั้นเนาะ มักเมฆเผาฟันละเมอลมนี้มา น้ำมาเลยอะบอก นี่เลย น้ำ น้ำล้างมือแล้วก็สีก็ได้ ไม่ตกเลย แล้วนี่เนาะ เขาบอก แล้วก็สูน บอกว่าน้ำล้างมือเด้อนี่เด้อ